한동석은 장모의 마지막 부탁을 가슴에 안고 오씨 가문을 향한 복수의 칼날을 거둡니다. 그가 선택한 건 분노가 아니라 용서와 진실 공개. 마광숙은 자신의 회사가 저지른 과거의 부정행위를 세상에 밝히며 스스로 검찰에 출두합니다. 그녀의 고백은 형제들 사이에 묻혀있던 불신을 녹입니다. 5 형제는 각자의 방식으로 삶의 자리를 찾아가지만 끝내 모이게 된 건 어머니의 유언 영상. 영상 속 어머니는 가문보다 너희가 소중하다며 울먹이고 형제들은 처음으로 진심을 터놓습니다. 동석을 포함한 5 형제가 어머니가 남긴 옛집 앞에 다시 모여 함께 밥을 짓고 웃으며 과거를 뒤로한 채 새로운 출발을 다짐합니다.